พวกศึกษาธรรมะก็พอสิรู้ พอเข้าใจอยู่ดอก มื้อนี้เป็นมื้อประสูติ แล้วก็ตรัสรู้พร้อม ปรินิพพานก็ในมื้อเดียวกัน ตามธรรมดาธรรมเนียมสมัยตะกี้ ธรรมเนียมหรือประเพณีความเชื่อ สมัยตะกี้ ผู้ใดสิออกลูก ย้อนหลังไป 2,000 กว่าปีน่ะ จะต้องกลับออกไปออกลูกอยู่บ้านพ่อบ้านแม่เจ้าของ ผู้หญิงน่ะนะ แล้วมันก็เดินทางมา อยู่ในระหว่างคาบเกี่ยว เรียกว่าสาละวนทยาน คาบเกี่ยวในระหว่างกรุงเทวทหะ นี่คือบ้านแม่ บ้านพระนางสิริมหามายา บ้านพ่อบ้านแม่เพิ่นอยู่พี้ ส่วนบ้านผัวก็คือกรุงกบิลพัสดุ์ คาบเกี่ยวกัน ก็เป็นนิมิตหมายอย่างหนึ่งที่พวกเฮาเข้าใจว่า วางเป็นกลาง ระหว่างพยาธิทั้งสอง ญาติฝ่ายบิดา ญาติฝ่ายมารดา นี่ต่างหาก นี่ก็เป็นปริศนาธรรมอันหนึ่งเด้ วางจิตเป็นกลาง เวลาที่เพิ่นเจ็บท้อง ที่จริงเพิ่นบ่ได้เจ็บดอก มีความรู้สึกอยู่นิดๆ นับตั้งแต่มื้อจุติจิตแห่งโพธิสัตว์ทั้งหลายเข้าสู่ครรภ์ของพระมารดาจั่งซี้ ท้องเพิ่นก็บ่ได้ใหญ่ขึ้นหลายดอก พอตะลูน พอนูนๆ เท่านั้นแหละ บ่ได้คือคนทั่วไป แล้วก็การจุติตั้งแต่เริ่มต้นมา 15 ค่ำเดือน 7 ได้วันจุติ แต่ว่ามื้อนี้เป็นวันออก นั่นถึงออกจากวันเกิด วันประสูติคือวันเกิด แหละ เพิ่นมีสติการกำหนดต่างๆ ว่า อันนี้เป็นมัชฌิมประเทศ บุคคลทั้งหลายสามารถรับธรรมได้แล้วพู้น ตั้งแต่เพิ่นเป็นเทพสันดุสิตอยู่พู้น การกำหนดลงมาสู่ครรภ์พระมารดาก็ดี แล้วก็อยู่ในท้องก็ยังมีสมาธิเด้ ในท้องก็ดี จิตก็ตั้งมั่นเป็นสมาธิตลอด สามารถคุยกับแม่ได้อีกเด้ อยู่ในท้องก็ดี ก็ธรรมดาแล้วเนาะ มหาบุรุษ พุทธานุภาพมันบ่มีผู้ใดสิเปรียบเสมอได้ เสมอเหมือนได้ เรียกว่าคนมีบุญ คนบารมีใหญ่ บารมีเต็มมาเกิดก็เป็นจั่งซั้นแหละ ถ้าสิเว้าเริ่มต้นตั้งแต่จุติคือ 15 ค่ำเดือน 7 เป็นเดือนต่อไปภายหน้าพุ้นแหละ เดือนต่อไปทางหน้า นั่นแหละ มีเหตุการณ์ว่าในวันจุติจิตของพระโพธิสัตว์เฮานี่ นรกทั้งเบิดนั่นแหละ หยุดการทำการทำงาน แต่ว่ามีพิเศษขึ้นมาอีกอันหนึ่งว่า คนง่อยเปี้ยเสียขาปัญญาอ่อน คนป่วย และตลอดทั้งคนที่เคยเป็นศัตรูคู่อริกัน บ่ว่าสิเป็นคน บ่ว่าสิเป็นสัตว์อิหยังก็แล้วแต่ ในมื้อนั้น กลับกลายมาเป็นคนที่ฮักกันทั้งเบิดเลย ประตูหน้าต่างก็เปิดเอง ลมในทะเลหรือคลื่นในทะเลสงบลงเอง ดอกไม้ทิพย์และดอกไม้ทั้งโลกก็บานเอง มันเป็น 32 อย่างพุ้นละ หลายอย่างนั้นคือวันจุติ ลักษณะนั้น เป็นมื้อประกาศโดยภายในลึกๆ ว่าดวงตาของโลกได้เกิดขึ้นแล้ว วิชชาสิได้มาบังเกิดแล้ว ความมืดสิได้หายไป ความหมายเพิ่น แต่มันก็เกี่ยวเนื่องมาหา มื้อนี้ก็เป็นมื้อประสูติ ทั้งประสูติพร้อม ทั้งตรัสรู้พร้อม ทั้งปรินิพพานพร้อมในมื้อเดียวกันเด้ ในมื้อประสูติ ออกอยู่ระหว่างท่ามกลางสองเมือง สาละวนทยาน ต้นสาละที่เอามาเป็นเครื่องหมายว่าเป็นต้นไม้ที่แม่เพิ่นกองออกลูกนั่นแหละ มันโน้มเอียงลงมาเองด้วยฤทธาหรือพุทธานุภาพของพระองค์เองที่สะสมไว้ล่ะ บุญญาฤทธิ์พระองค์เองนั่นแหละ บ่มีผู้ใดมาซอยเพิ่นดอก แต่ว่าเขาเจ้าก็เขียนว่าเทวดาโน้มกิ่งลงมามั่ง อันนั้นอันนี้มั่ง แล้วแต่ นั่นแหละ เพิ่นบอก ก็บ่ได้นอนออกคือหมู่ บ่ได้นั่งออกคือหมู่ ได้ยืนออก แล้วก็บ่ได้เอาทางหัวออกคือคนทั่วไปเด้ เอาขาออกมาเลย นั่นแหละ พ่อตาอันบอกว่า ฉันกำลังจะคลอด ตอนนั้น พวกหมู่มนุษย์คือคนใช้นั่นแหละ เอาผ้าสี่แกมารัดไว้ รัดเพื่อบ่ให้พวกผู้ชายเห็น เห็นแต่พวกผู้หญิง แต่ว่าก็ตามตำราก็ว่าหมู่เทพเทวดาทั้งหลายก็หุ้มล้อมไว้แล้วล่ะ หุ้มล้อมไว้บ่หลายโกฏิเติบ จั่งซั้น แม่เพิ่นก็แค่เหนี่ยวรั้งต้นสาละลงมาครับ พระองค์เองก็หย่อนตีนลงมาโลด หย่อนพระบาท ลงมา ย่างไปโดยเจ็ดก้าวเด้ อันนี้ก็ถ้าสิว่าแล้วก็ว่าตามที่พระพุทธเจ้าเพิ่นเว้าเอาเอง ย่างไปได้เจ็ดก้าว แต่ว่าก็มีการต่อเติมในการวาดว่ามีดอกบัวรองรับทั้งเจ็ดก้าวนั่นแหละ ย่างไปได้เจ็ดก้าว ผู้ใดหลับก่อน เทวดา พรหมหลับก่อน หมู่พรหมและเทวดาหลับก่อน เพิ่นย่างไปถึงเจ็ดก้าว เพิ่นก็กล่าวอภิสวาจา เราจักเป็นเลิศในโลก เราประเสริฐสุดในโลกนะ ชาตินี้จักเป็นชาติสุดท้ายของเราครับ บัดนี้จักไม่มีภพอีก นั่นแหละ จั่งว่า อายะมันติมาชาติ นัตถิทานิ ปุนัพพโวตินะ คือเพิ่นกล่าวข่มขวัญตัณหาเอาไว้ ลักษณะนั้น ถึงว่า หลังจากเพิ่นกล่าวเอาอภิสวาจาแล้ว มนุษย์ก็จั่งเข้ารองรับทีหลัง เป็นหยังมนุษย์คือบ่แล่นลับเลย ก็ด้วยฤทธานุภาพ พุทธานุภาพ และเทวตานุภาพนั่นแหละ เฮ็ดบ่ให้มนุษย์เข้าไปนั่นซะก่อน เขาก็รองรับด้วยผ้าทิพย์ซะก่อน กล่าวคำจบแล้ว หมู่นางสนมคนใช้ทั้งหลายเนี่ยจั่งไปรับเอาดอก นี่คือกล่าวในมื้อเพิ่นประสูติ เอิ้นว่าเกิด มื้อเพิ่นเกิด นรกทั้งเบิด เปรตทั้งเบิดในมื้อนั้น สิมีมื้อเดียวล่ะ เรียกว่าแล่นหาส่วนบุญ เป็นมื้อพิเศษอยู่เด้ บ่แม่นมื้อทั่วไป เพราะว่าสิเป็นสัตว์นรกที่ไม่ใช่อนันตริยกรรมเด้อ แล่นหาส่วนบุญกับญาติพี่น้องเจ้าของเอง กับลูกกับหลาน กับพ่อกับแม่ กับเพื่อนสนิทมิตรสหาย ตลอดทั้งกับคนที่เคยมีเวรมีกรรมต่อกัน ก็คือมื้อนี้จั่งซี้ ถ้าพวกเฮาอุทิศบุญเป็นจั่งซี้มันก็สิถึงพวกเขา อย่างนี้ก็แค่ว่าเป็นการแก้ไขที่ปลายเหตุ หรือคนที่มีชีวิตได้สำนึกบุญคุณถึงพ่อถึงแม่ปู่ย่าตายายครูอาจารย์ ตลอดทั้งการกระทำความผิดได้ล่วงเกินล่วงชีวิตของผู้อื่นมาแล้ว หยังก็ว่าไป นั่นแหละ อันแนวจั่งซี้ต้องได้ศึกษาอย่างละเอียดอยู่ดอก ฟังส่ำใดส่ำหนึ่งก็แค่คร่าวๆ หั่นแหละ จั่งว่านรกทั้งเบิดก็หยุด เป็นโอกาสดีอันหนึ่ง บ่ว่าสิเป็นพ่อแม่ปู่ย่าตายาย สิได้รับส่วนบุญกุศล ทุกคนเวลาอุทิศบุญจะขอเด้ เวลาให้ทานก็เหมือนกัน อย่าไปหาขอ อย่าไปหาแลก อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลทางทาน อย่าไปสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นอิหยังเถอะ มันอุทิศบ่ไป อุทิศแปลว่าให้ ให้ผลทานมั่ง ให้ส่วนแห่งกรรมดีมั่ง ที่เฮากระทำมา กรรมดีมีหยังแน่ มีการสวดมนต์ มีการไหว้พระ หรือมีการช่วยเหลือผู้อื่นมั่ง แล้วก็สิ่งที่เฮ็ดได้ง่ายซุมื้อ คนก็เฮ็ดทานนั่นแหละ ได้ง่ายที่สุด แต่ส่วนมากมันบ่แม่นทานให้เป็นบุญ มันทานแลกของ ทานเพิ่มทุกข์ พวกนี้ ได้อิหยังมามันก็ไปรักษาอันนั้นคือเก่านั่นแหละ นั่นแหละ เวลาเฮาให้ทาน พากันจำไว้แน่ อย่าไปแลกของ อย่าอยากได้นั่น อย่าอยากเป็นนี่เถาะ การได้มาหรือการได้เป็นอิหยังก็ล้วนแล้วแต่เป็นความยึดมั่นถือมั่น เป็นเหตุให้พวกเฮาเที่ยวเวียนว่ายตายเกิดในสังสารวัฏอันนี้ สังสารวัฏ ความเวียนว่ายตายเกิดกับความคิดที่หมุนวนเวียนอยู่กับสิ่งเก่าๆ เด้อ คำว่าสังสารวัฏ วัฏฏะแปลว่าหมุน แปลว่าวน แปลว่าเวียน สังสาระมาจากคำว่าสังขาร เอิ้นว่าสังสารวัฏ หาต้นบ่ได้ หาปลายบ่มีดอก ครับ เวลาเฮาทำทาน พยายามอุทิศบุญไปเรื่อยๆ เอา คือว่าผู้ใดบ่ทันรู้จักคำอุทิศกะ ถ้าสิเว้าเอาตามตำรามันก็มีดอก คำพระเจ้าพิมพิสารอุทิศให้ญาติ อิทังเมญาตีนังสุขโตโหตุญาตโย เพิ่นก็ว่าส่ำนั้น อันนั้นเพิ่นคือเฉพาะเจาะจงกับญาติพวกเป็นเปรต อันนี้ก็เรื่องหนึ่ง ยกตัวอย่าง แต่ว่าสำหรับเฮา เฮากำหนดในใจเฮาโลด ขอผลทานบุญกุศลกรรมดี ที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่โลด มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายเหล่านี้ จงได้รับส่วนบุญแล้วจงมีความสุขเถิด จื่อเอาเด้อ แต่ส่ำนี้มันก็ไปแล้ว มันขึ้นอยู่กับจิตเจตนา การคิดนั่นแหละ จิตเจตนาก็ดี เฮาคิดว่าเฮาสิทำบุญให้พ่อให้แม่ ปู่ย่าตายายนั่นเอง คนส่วนมากทำบุญมีตั้งแต่ขอแลก สิ่งที่ทำได้ง่าย การใส่บาตร การเข้ามาจังหันในวัดจั่งซี้ล่ะ ง่ายที่สุดแล้ว แต่ว่าการทำบุญใหญ่ๆ ของแต่ละคนแต่ละหมู่บ้าน ล้วนแล้วแต่เป็นไปตามความเชื่อและประเพณี ส่วนมากมันบ่ค่อยอยากเป็นบุญดอก มีการกินเหล้าเป็นอันดับหนึ่ง ฆ่าสัตว์ กินเหล้า ฆ่าสัตว์ แล้วก็ถกเถียงผิดเถียงกัน แล้วก็หามหรสพครบงานต่างๆ จ้างหมอลำ จ้างรถแห่ หลายอย่าง บ่ได้เป็นเด้นั่นน่ะ บ่ได้หยังเลยนะ และเฮ็ดแนวมันง่าย หลีกเลี่ยงโดยการมาหาทำตามวัดที่เพิ่นกรรมฐานนั่นแหละ วัดป่ากรรมฐานที่เขาเจ้าฝึกหัดกรรมฐานหรือแสดงธรรมทางนี้ล่ะ ทางกรรมฐานต่างๆ พวกเฮาตอนมีชีวิตเฮาเลือกเฮ็ดได้อยู่เด้อ ตายไปแล้วเฮามีแต่รับผลของมันเท่านั้นเด้ ถ้าจะเฮ็ดให้มันได้ ก็เฮ็ดให้มันได้ตอนที่เฮามีชีวิตนี่ล่ะ อย่าไปรอตอนตาย สิเบิ่งแต่เจ้าของก็ยังบ่ทำบุญให้พ่อแม่ซุมื้อดอกเนาะ สิไปว่าหยัง เฮาสิไปรอกับลูก คนซุมื้อนี่เกิดมาบ่ได้จักทีปจักแดนนั่นเด้ เลวกว่าสัตว์ จักว่าล่ะ มันบ่ได้คิดถึงหยังเด้ มื้อนี้ และเป็นธรรมดา สิ่งใดเกิด สิ่งนั้นก็เสื่อมเป็นธรรมดา สิ่งใดเกิด สิ่งนั้นก็ดับเป็นธรรมดา บ่มีอิหยังแช่ไว้อยู่จั่งซั้น คำว่าจีรังยั่งยืนบ่มีดอก แต่ว่ามื้อนี้ก็ ถ้าคนที่เขามารอรับส่วนบุญ โอ้ย บางทีกัปหนึ่งมันบาปหนักหลาย ซื่อว่าสิเคลื่อนย้ายขึ้นมา มาเป็นเปรตธรรมดา หรือเป็นเปรตทั่วไป หรือเป็นตกนรกธรรมดา พอได้แล่นหาส่วนบุญ ซื่อว่าสิขึ้นมาได้เป็นกัป แล้วก็มี สองกัป สามกัป แล้วก็มี ญาติผู้เคยฮู้จักกัน จักอยู่ไส ตกนรกแล้วก็มี อยู่นำกันนั่น แต่ว่าบ่ฮู้จักกันได้มี ผู้เขาเป็นเทพเทวดาไปแล้วก็มี นิพพานไปแล้วก็มี นั่นแหละ ที่เว้านี่อยากให้ทุกคนทำปัจจุบันตอนที่เฮามีชีวิตเนี่ย ให้ดีที่สุด หม่องสิพ้นทุกข์ได้มีหม่องเดียว คือการบ่ปรารถนาอิหยังอีก บ่ปรารถนาหยัง บ่อยากเป็นหยัง บ่อยากได้หยัง เพิ่นเว้าเทียบว่าคือนิพพานนั่นแหละ จั่งว่าเฮามีโอกาสในมื้อนี้ นรกทั้งเบิดปิดเด้ บ่ว่าศาสนาใดก็ซ่าง มันบ่ได้เกี่ยวกับศาสนา คำว่าธรรมะคือความจริง นรกเดียวกัน สวรรค์เดียวกัน บ่เกี่ยว บ่มีผู้ใดรับบาปหรือไถ่บาปให้กันได้ บ่มีผู้ใดสะเดาะเคราะห์โดยการถวายของหรือทำพิธีต่างๆ บ่มีทาง เป็นอันเดียวกันเบิด นั่นแหละ เพราะเขาบ่รู้ เขาก็เลยมีความเห็นต่างๆ เป็นไปสารพัด พวกเฮาต้องค่อยๆ มาฟัง ฟังเรื่อย สุตตมยปัญญา การได้ยินได้ฟังนี่เด้เป็นเหตุแห่งการให้เห็นธรรม ฮู้ธรรมได้มากที่สุด เพราะว่ามันบ่มีผู้ใดอธิบายให้พวกเจ้าฟังง่ายๆ เด้ ตามความเป็นจริง ส่วนมากเฮาเห็นตั้งแต่พากันปลุกเสกเลขยันต์ เฮ็ดลงเฮ็ดเหรียญ ผูกคงผูกแขน สะเดาะเคราะห์ พวกนั้นมีแต่ตื่มหนักเข้าไปอีก เฮ็ดให้เฮาหลงเข้าไปอีก ลักษณะนั้น ส่วนคำของพุทธเจ้า อัตตาหิ อัตตโน นาโถ เด้ ตนแลเป็นที่พึ่งของตนเด้ นั่นแหละ หนทางก็มีอยู่แล้ว มรรคมีองค์แปดจั่งซี้ ถ้าพวกเฮาเห็นตามความเป็นจริงได้ เรียกว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริงกับชีวิตจริงและประสบการณ์จริง ถ้าเป็นไปตามความเชื่อนี่ ก็คือยังหลอก แต่ว่าถ้าเมื่อความจริงได้ถูกเปิดเผย เฮารู้ความจริงแล้ว ความเชื่อจักหายไป เปรียบดุจดังว่าความมืด ถ้าพระอาทิตย์เกิดขึ้นมาเนี่ย ความสว่างก็เกิดขึ้นแทนทันทีนั่นแหละ ว่าสัมมาทิฏฐิ มีความเห็นถูกตามความเป็นจริง อย่าไปแปลยาก แปลแบบนี้ มีความคิดตามความเป็นจริง เว้ากล่าวคำใดก็ตามความเป็นจริง เพียรพยายามอันใดก็จริง ทำมาหากินเลี้ยงชีพโดยสุจริต สัมมาอาชีโว สัมมาสังกัปโป ก็เพียรพยายามตามความเป็นจริง สัมมาสติ นึกถึงแต่ความจริง ความจริงตลอด ตลอดโลด จนถึงสัมมาสมาธิ จิตใจเฮาตั้งมั่น ตั้งมั่นกับความจริง เรียกว่าสัมมาสมาธิ เมื่อจิตใจตั้งมั่นกับความจริง บ่อ่อนแอ บ่หวั่นไหว แม้โลกธรรมหรือคำสรรเสริญและนินทามากระทบหยังก็ให้ฮู้เห็นความเกิดดับนั่นแหละ ฮู้เห็นสิ่งใดเกิดสิ่งนั้นก็ดับ คนเฮามันย่อง มันก็ด่าเฮาได้คือกัน เหมือนโตเฮาเอง โตเฮาเองก็ย่องผู้อื่นเป็น ด่าผู้อื่นเป็นคือกัน โตเฮาเองก็นินทาผู้อื่นคือกันเด้อ บ่แม่นแต่ผู้อื่นสินินทาเฮา ตัวเฮาเองก็เครียดเขา ดีใจเขา ก็มีเหมือนกัน นั่นแหละ สัมมาสมาธิ คิดเบิ่งดีๆ สัมมาสติและสมาธิร่วมกัน นะ จั่งว่าแต่ละคน เวลาเฮาไปเฮ็ดบุญอยู่ไสก็ซ่างเด้อ เวลาพระเพิ่นยะถาน่ะ พยายามตั้งจิตอุทิศโลด อุทิศบุญ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรของข้าพเจ้าทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลายนี่ ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดานี้ อันนี้พวกเจ้าก็เอาไปจื่อเฮ็ดอยู่หม่องอื่นก็เฮ็ด หรือพวกเจ้าใส่บาตรอยู่หม่องใดก็แล้วแต่ พยายามนึกแต่ตัวนี้ ที่สำคัญคือ อย่าไปแลกของ อย่าไปขอนั่นขอนี่ เป็นนั่นเป็นนี่ ได้นั่นได้นี่ ทุกอย่างมันบ่ได้จากการขอ มันได้จากการกระทำ ถ้าเฮาเห็นตามความเป็นจริงแล้ว นั่นแหละ จิตมันก็ตั้งมั่นตามจริงนั่นแหละ นั่นล่ะ จั่งว่าแต่ละคน มันเป็นวันสำคัญสูงสุดอีกมื้อหนึ่งอยู่เด้อ บ่ธรรมดาเด้ อันนี้ ถือว่าพุทธเจ้าสิเกิดขึ้นได้แต่ละพระองค์พระองค์เนาะ เรียกว่าวันประสูติ พุทธเจ้าห้าพระองค์สิเกิดมื้อเดียวกัน ตรัสรู้มื้อเดียวกัน แล้วก็ปรินิพพานมื้อเดียวกัน แม้จะกระทั่งจุติก็มื้อเดียวกัน ในภัททกัปอันนี้ ถือว่าเป็นวันสำคัญอยู่ แต่วันสำคัญอีกมื้อหนึ่ง เป็นวันสำคัญที่พิเศษเข้าไปอีก ก็คือ 15 ค่ำเดือน 7 เดือนหน้า 15 ค่ำเดือน 7 กลางเดือน อันนั้นเป็นวันที่ถือว่ามารดาบิดาของเฮาเอง อาจจะเคยทำผิดพลาดมา อาจจะตกนรกหลุมใดก็แล้วแต่ แดนใดก็ตาม เปรตใดก็ซ่าง บ่ได้เกี่ยวกับปรชัตตู แม้เป็นสัตว์เดรัจฉานอยู่ก็ได้รับ มื้อนั้นให้ความสำคัญเด้อ เวลาเฮามาทำบุญอุทิศให้มารดาบิดาเนี่ย ได้ถึงเจ็ดชั่วโคตร เจ็ดชั่วโคตรบ่แม่นธรรมดาเด้ จักบ่ล่ะ แม่ชาตินี้ สมมุติว่าแม่พ่อชาตินี้ ชาติที่สอง ที่สาม ที่ห้า ที่หก ที่เจ็ด บางคนอาจจะอยู่ในอัตภาพที่ 100 มันก็มีเด้ ลักษณะนั้น เฮาจื่อบ่ได้ซื่อๆ พวกเฮาบ่ทันได้เห็นซื่อๆ แล้วมื้อนั้นให้ความสำคัญ มื้อนั้นพิเศษกว่ามื้อนี้ พิเศษเพราะว่ามารดาบิดาถึงเจ็ดชั่วโคตร มื้อนี้อาจจะเป็นทั่วไป มื้อนี้เป็นวันทั่วไป ลักษณะนั้น จั่งว่าทุกคนตั้งใจอุทิศบุญในใจเจ้าของเองนั่นแหละ สิทธมัตถุ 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 สิทธิการิยะตถาคโต ขอผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายเหล่าใด ที่ตั้งจิตเจตนาในการอุทิศส่วนบุญส่วนกุศลทั้งหลายที่ได้กระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ สถานที่แห่งนี้ ทั้งที่ผู้ที่อยู่ ณ สถานที่แห่งนี้ ตลอดทั้งผู้ตั้งจิตเจตนาเอาไว้ ณ สถานที่ที่อื่นที่ไม่ได้มารวมตัวในที่แห่งนี้ ขอผลทานบุญกุศลกรรมดีของท่านทั้งหลายเหล่านั้น จงถึงแด่มารดาบิดาของท่านทั้งหมด ญาติของท่านทั้งหมด เจ้ากรรมนายเวรของท่านทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี อ่ะ ยะถาเลย ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ